안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 독일에서 아주 큰 거대 규모의 벽난로 회사와 제조 공장이 있다고 해서 소개해 드리려고 합니다. 바로 하크사인데요. 저도 독일 하크사 벽난로가 제품 좋은 줄은 알았지만 회사와 공장, 그 규모가 이렇게 어마어마한 걸 보고 깜짝 놀랐습니다. 또 여러 벽난로를 판매하는 대리점에 납품하는 게 아니라 오로지 하크 제품만 판매하는 하크 본사에서 직접 관리하는 하크 스튜디오만 있는 것을 보고 역시 독일 하크사는 제품 품질도 관리하고 서비스도 관리하는 최고의 회사구나 라는 걸 느꼈습니다. 독일에서도 인기 많은 회사 제품인지는 알았지만 하크만 판매하는 큰 규모의 하크 직영 스튜디오가 수십 군데가 있다니. 유럽 본고장에서 인기가 많다는 것은 품질이나 생산량 등 모든 것이 다 증명되었다는 소리겠죠? 그럼 독일 하크사가 얼마나 큰지 그리고 독일 현지 사람들의 평가도 보여드릴 테니 놓치지 말고 영상 시청해주세요.